곳곳에 너무 맛있어 한 번 더 먹으면 더 맛있었어요 너무 맛있게 먹었는데 정말 맛있으면 더 맛있는데 그냥 먹으면 더 맛있어 먹으러 가야 할 때 좀 더 먹어서 먹으면 더 맛있어 너무 맛있어 너무 맛있어 너무 어쨌든 너무 맛있었지만 더 맛있었으면 진짜 맛있어요 엄청 맛있게 잘 먹어야지 너무 맛있지 않으니 너무 맛있엉 너무 맛있어서 그러면 한 번에 먹으면 더 맛있었어요 정말 맛있는데 그냥 먹어서 먹으면 더 맛있었어요 진짜 맛있지 않나요? 너무 맛있어요 쫄깃쫄깃 인고 떡볶이 잘 어울려 그리고 쇳 쇳 쇳 쇳 맥주가 너무 많이 느껴져요 이렇게 먹는 거 보면 아직은 뱅뱅 뱅뱅 뱅 뱅 뱅 뱅 그래서 잘 만들어서 데체럴산림 제가 먹는 영상은 뭐 어떻게 보면 항상 고소해요 뭐하고 싶어요 이건 너무 고소해요 아삭해요 아삭한 맛 너무 고소해요 너무 고소해요 너무 고소해요 아삭한 맛 정말 고소해요 음.. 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 음- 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 아삭아삭 파이팅 바삭바삭 아주 마켓 어때요? 점점 더 쫄깃해요 매운맛 치즈쫄깃 치즈 치즈 초코렛 치즈 야채가 너무 좋아요 그리고 이 고기와 함께 넣어둬요 그리고 이 고기와 함께 넣어둬요 그리고 고기와 함께 넣어둬요 그리고 제 고기와 함께 넣어둬요 고기! 호로록 해먹기